హాయ్ కుర్రోళ్ళు. ఈ రోజైతే మనం కంప్లైంట్కి వచ్చాము. ఓజన్ రోల్ ఇది 3 టన్ కాస్త స్ప్లిట్ చేసి ఓజన్ రోల్ 3 టన్ కూడా ఉంటుంది. స్ప్లిట్ చేసి ఇదైతే డబుల్ ఫ్యాన్ వస్తుంది. కెపాసిటర్ మొత్తాన్ని బరస్ట్ అయిపోయి పొంగిపోయి ఇది ఆల్రెడీ వేరే టెక్నీషియన్ వచ్చినట్టు. ఈ రోజు మాత్రం కాల్స్ సూపర్గా ఉన్నాయి. అలా వింటూనండి మొత్తం కెపాసిటర్ 2 పోయి బయట ఎవరు వచ్చి చేసి సార్ ఇది కంపెనీ వాళ్ళకి ఇచ్చాను సార్ అన్నారు. మనం వచ్చి చూసాం. ఇవి మొత్తం 2 డేస్లు మొత్తం ఒకే దగ్గర 2 డేస్లు ఒకసారి అయిపోయాం కస్టమర్కి. ఆల్రెడీ వీళ్ళు కొన్ని కెపాసిటర్స్ ఫ్యాన్ కెపాసిటర్ తీసుకొచ్చి వేశారు. బట్ అది వర్క్ అవ్వలేదు అన్నారు. పక్కన ఉన్నాయి కాబట్టి దీంట్లో ఆల్రెడీ కంప్రెసర్ కెపాసిటర్ పోయింది. ఒక దాంట్లో 2 ఫ్యాన్ కెపాసిటర్లు పోయి మళ్ళీ గ్యాస్ కూడా తక్కువ ఉంది. ఇంకేం చేస్తున్నాం, ఇవన్నీ కలిపి ఈ అవుట్డోర్లో షిఫ్ట్ చేస్తాను. కెపాసిటర్ షిఫ్ట్ చేసి ఆన్ చేసి ఇస్తాను ఒకటి అయితే. తర్వాత ఇది ఇంకో సూపర్ కంప్లీట్ అబ్బా. ఇలా కస్టమర్ ఇంటికి వచ్చినప్పుడు డూమన్ని ఓపెన్ చేస్తుంది. ఏట్రా బాబు ఇది అనేటప్పుడుకి ఏమో అని తీసి అతనేమో హర్బన్ కబ్బోలు వచ్చారు బాబు, చెక్ చేశారు. అదేంటో తెలియట్లేదు. ఇది కూడా అది షోరూమ్ వాళ్ళకి ఇచ్చాను సార్, వాళ్ళు వచ్చి చెక్ చేస్తారు అన్నారు. ఇదేట్రా ఆయన అని చూస్తే ఎవరు కూడా చూస్తున్నామో ఫ్యాన్ మోటార్ పోయింది. సార్ ఇదేంటి సార్ ఫ్యాన్ మోటార్ పోయింది అంటే, బాబు అబ్బాయి చాలా టైం చెక్ చేశారు బాబు అంటుండ్రు. ఏటో ఈ టెక్నీషియన్ ఏటో నాకు ఏం అర్థం అవుతుంది. మామూలుగా హిట్ వచ్చి ఎర్రర్ కోడ్స్ అన్నా వచ్చేస్తుంది. 9 టైం బ్లింకింగ్ అంటే అది ఫ్యాన్ మోటార్, ఇది నాన్ ఇన్వర్టర్. మొత్తం చిక్కులు చేస్తారు వైరింగ్ అంతా. వీళ్ళు నాకు తెలిసి సెన్సర్ మార్చారు ఫ్రెండ్స్. ఎందుకంటే ఇది ఒరిజినల్ సెన్సర్ అయితే కాదు. నేను తెలిసిపోతుంది కదా, ఒరిజినల్ సెన్సర్ ఇంకొంచెం స్టిక్ ఎక్కువ వస్తుంది, దీనికంటే కొంచెం లావ్ వస్తుంది. అందులో ఇది ఆల్రెడీ సాల్డరింగ్ కూడా చేశారు. తిరిగి ఇక్కడ వైరింగ్ సాల్డరింగ్ చేసి సెట్ చేశారు. అదేమో ఫ్యాన్ మోటార్ పోయింది యాక్చువల్లీ. బాబు ఏదో చూడు బాబు అంటే మళ్ళీ ఇదొకటి చూడండి. పై డూమ్ ఓపెన్ చేయలేపారు. ఓపెన్ చేయలేక స్క్రూస్ ఓపెన్ చేసి తీస్తారు. దీన్ని ఇలా సైడ్కి లాగితే అన్లాక్ అయిపోద్ది కదా. అంటే అంత సీనియర్ టెక్నీషియన్లు వచ్చారో ఆలోచించుకోండి మీరే. ఏ పాటుకు ఆ పాటు పక్కన పడేశారు.